안녕하세요. 주작이라는 사람입니다. 오늘 이 작은 냄비를 가지고 왔습니다. 바로 이 냄비에다 세상에서 가장 작은 라면인 라면. 라면은 작지가 않습니다. 그냥 여기다 작게 끓여 먹을 겁니다. 작게 끓여 먹을 겁니다. 자, 물을 50ml, 일반 라면에 끓일 때랑 10배 이상 차이가 나야 됩니다. 자, 요 정도. 야, 요 정도. 좀만 더 넣겠습니다. 자, 보십시오. 이 영롱한 냄비. 자, 이제 라면을 한번 끓여보도록 하겠습니다. 자, 불을 킵니다. 우후. 이거 폭발하는 거 아니겠죠? 아, 실수 됐으네. 불을 좀 줄여주고. 요 정도만. 스프. 진라면 순한 맛입니다. 제가 원래 매운맛을 좋아하는데 이거밖에 없더라고요. 예. 하하. 자, 저는 물이 끓기 전에 스프부터 넣어주겠습니다. 물이 끓기 전에 스프부터 넣어주는 이유는 저도 잘 몰라요. 예. 그냥 그런 줄 아세요. 그냥 그런 줄 아세요. 스프의 양을 얼마나 넣을지 너무 고민됩니다. 10분의 1 정도만 넣겠습니다. 아, 뜨거! 아, 뜨거! 조금 모자란 듯? 이 정도. 면도 10분의 1 크기로 잘라주겠습니다. 허허, 이거 참 안되겠는데, 이거. 자, 10분의 1 크기로 줄어드는 아주 작은 라면입니다. 자, 끓기만을 기다리고 있습니다. 어허, 이 접시도 샀어요. 이 접시로 말할 것 같으면 너무 작아가지고 한눈에 반해버렸죠. 제가 엄청 작아요. 라면이. 와, 일반 라면 축소판? 일반 라면 축소판 같은데. 왜 안 끓죠? 진짜 가지가지한 주작씨입니다. 쉬는 타임. 제가 찍은 사진입니다. 제가 대전에 가가지고 찍은 사진 있는데 제가 보여드릴게요. 제 대전에서 외계 UFO 사진을 찍었어요. 제가. 아니 이게 말이 안 돼요. 여러분, 라면 끓기 전에 잠깐 보시죠. 자, 이게 대전입니다. 처음 봤어요. 확대해서 보면 와, 진짜 뭐 영화 속에서 구름 뒤에 있어요. 일단은 와, 미쳤어요. 구름 뒤에 다 있어. 저 잠만 말고 그냥 라면이나 끓이겠습니다. 저는 그냥 라면이나 끓여라는 세인의 계시입니다. 예. 물이 끓긴 끓는데 매우 더디게 끓는 것 같아요. 그러니까 한번 지금 라면을 한번 넣어보는 행위를 저질러 보도록 하겠습니다. 오, 미니라면. 와, 개 귀여워. 왜 이렇게 귀여워요, 형님들? 너무 미니어처를 보는 듯한 느낌이 드는데요? 미니어처 라면. 오, 거의 다 이거 하고 있어요. 와우. 후후. 자, 라면을 들 때 이러고 듭니다. 저는 홀리 쉣 이러고 듭니다. 옆에 잠깐 째껴 두고요. 미니어처 라면 드디어 완성. 후후 예. 한번 담아 보도록 하겠습니다. 자, 이렇게. 자, 담아 보겠습니다. 와, 이거 미쳤고. 이거 보겠습니다. 아우, 짜. 제가 스프를 너무 많이 넣었어요. 양의 비율에 맞지 않게 너무 많이 넣었어. 오우야. 잘 익었어. 와, 라면 뚝딱 해결해. 와, 미쳤고. 앞접시. 다 먹었어. 오우야. 허허.
감칠맛도 안 나구만. 와, 이제 하다하다 밥까지 말아 먹어야. 와, 밥을 떠왔어요. 와, 이 밥을 말아 먹어야 돼요, 형님들. 이 라면 밥을 말아 먹어야 돼. 야, 이렇게. 왜? 야, 김치에 올려 먹어야 되는데 김치가 없어. 아, 김치가 있는데 꺼내야 귀찮아. 네. 그다음 먹어보겠습니다. 자, 와. 자, 이제 제가 설거지 보여드리도록 하겠습니다. 다 먹었으면 설거지를 해야겠죠? 다 먹었으면 설거지를 해야겠죠? 자, 설거지를 시작합니다. 미니 설거지. 와, 미쳤다. 그냥 물로만 헹꾸면 다 해결됩니다. 그냥 끝. 설거지 끝. 너무 쉬워. 어이구야, 혼자 먹을 때 이렇게 먹어야겠네. 어이구야. 다음에는 어떤 실험을 할지 라면을 먹으면서 생각을 좀 해줘. 댓글에 달아줘. 다음에 어떤 실험을 할 때 댓글에 좀 달아주고 매우 기대가 됩니다. 그럼 저는 이만 아디오스.